陪伴台湾大人用台语来学台罗音标第17课11 21个1入声第608第61爱海第62哈三第63猫跑闹第64背第65看第66呀要综合第60口着百步蛇第61爱海仙汤三好神第62你讲啥日头真黑第63咪咪毛落泡伊若来若去若无一句话第64知山路真7楼8楼第65扫談第66空是無要